안녕하세요. 오늘은 책상 정리를 할 거예요. 책상이 왔어요, 하얀 걸. 그리고 일단 책상 소개를 먼저. 그리고 이렇게 서랍이 쓰고 이게 있습니다. 네, 이렇게 설치를 하고 이렇게 이런 거를 또 이렇게 이런 거에 넣어놔야 되잖아요. 그리고 해볼게요. 짜잔! 제 책들을 이렇게 준비했는데 이제 볼게요. 원필통. 저는 핑크가 아니지만 하늘은 핑크색으로 하는데요. 콩콩 포리식 들어있고 평가 마스터 4 이렇게 나왔습니다. 필통 안에는 들어 이렇습니다. 그리고 여기는 Y책이랑 Y책 문제집을 넣을 거예요. 제가 3일 안에 읽을 Y책을 꺼내볼게요. 근데 저는 그 Y책은 3일 읽기는 싫어가지고 그냥 영어 Y를 읽을 겁니다. 내 손가락 줍니다. 짜잔. 완성은 아니지만 일단 그러면 이거를 이 옆에다가 붙일까? 이렇게 이 옆에다가 붙일게요. 붙이고 이건 뭘 넣어야 되지? 그 공책을 하나 기억하실게요. 이 노트북입니다. 공책? 노트북? 이렇게 이런 거예요. 이걸 넣어주고 이제 본격 책상 정리를 시작하겠습니다. 그리고 또 넣을 걸 찾았어요.